天文台在6:40改發了3號強風信號，莫拉菲已經減弱為一股強烈熱帶風暴，橫過廣東西部，短期內本港仍然會受莫拉菲相關的西南強風影響，間中還會有狂風大雨，3號強風信號會維持一段時間。記者黃大軍現在在西環碼頭，大軍外面的情況是怎樣？喺魯俊江喺西環呢度咧，就啱啱就雨咧已經收細咗噶啦。咁不過咧，大約喺半個鐘頭前咧，呢度嘅雨咧都幾大噶，而且當其時咧嘅風咧都係好大下噶。咁不過咧，而家風勢咧亦都減弱咗。至於喺維港嗰度咧，見到咧海浪咧都幾大噶，不時咧都會見到有白頭浪，而且喺某啲位置咧都會有啲浪咧係打到上去岸上高。咁由於咧已經係改發呢個3號信號啊，都見到係有一啲咧揸日間嘅的士司機咧係開始咧係開工噶啦。在这里报道过一段落，将时间交返俾新闻部。唔该你。港铁就表示服务会陆续恢复正常，而九巴、新巴、城巴以及系新大屿山巴士都会在7:30开始陆续恢复服务，但系城巴路线314同埋698R都将会系全日暂停噶。而在渡輪服務方面，亦都會陸續恢復正常。天星小輪各個渡輪服務早上8:20開始會開始接載乘客，而維港遊就會在11:05復航。至於港九小輪來往中環和離島的渡輪，頭班船會在7:50起陸續開出。這一節的新聞提要報導完。